집에서 이제 장작을 만들기 위해서 한 2년 정도 지금 쌓아놓고 비닐로 덮어놨던 건데, 비닐은 이제 완전히 덮으면 안 돼요. 위에만 덮어야 돼. 그래야 공기가 통해서 마르거든. 요즘같이 이렇게 이제 계속 이 통나무를 자르고 다 자르고 나면 이제 또 쪼개는 일을 또 하고, 그 쪼개는 일이 다 끝나면 집 뒤에다 갖다 쌓는 일을 이제 하게 되는데, 사실 뭐 시골 일이 그래요. 뭐 시간에 쫓기는 것도 아니고, 어떨 땐 뭐 또 누가 또 찾아오는 사람도 있고, 뭐 지나가다 누가 들리는 사람도 있고, 뭐 또 집사람이 뭐 좀 해달라 그러면 또 가서 해야 돼. 그러다 보면 이제 일하는 거 사실 하루 중에 별로 몇 시간 돼도 안 해. 대신에 이제 마음 하나는 편하지. 뭐 쫓기는 거 없으니까. 오늘은 이제 제가 보통 일할 때 어떤 복장을 갖추냐면은, 물론 이제 벌목할 때 같은 경우는 이제 또 헬멧을 쓰고 뭐 이렇게 하는데, 지금은 헬멧 쓸 필요는 없고, 자, 그래서 이제 제일 먼저 이 신발. 뭐 스웨덴 같은 데서는 이제 벌목 전문화가 있어요. 허스크바나에서도 나오는 게 있고, 존스레드에서도 나오고, 그 다음에 내가 이제 우리 딸애네 방문하느라고 미국에서 한 2달, 꼭 뭐 마치 이민 간 사람처럼 생활을 해봤는데, 거기 가면 또 전문적으로 그 가죽으로 만든 또 벌목화들이 있어요. 근데 그거 하나 사가지고 오고 싶었지만은, 워낙에 벌목화가 막 두껍고 무겁고 전문화는 싸지가 않아요. 그래서 그거 같은 걸 이제 가져온다는 것도 짐보따리도 부피는 문제가 되고 무게도 문제가 되고, 그래서 그건 가져오지 못했는데, 하여간에 그래서 이제 막 그런 거를 사서 쓰긴 너무 호사스러운 것 같고, 저는 지금 어떤 걸 쓰냐면은, 이게 그 밑에 보면은 이 스파이크가 박혀 있어요. 스파이크가 이게 빡빡거리지. 스파이크가 박혀 있는데, 스파이크가 박혀 있다 보니까 이런 통나무에 올라섰을 때 미끄러지질 않거든. 대부분 이제 이런 통나무에는 이제 미끄러져 가지고 뭐라 그럴까, 주저앉지. 미끄러지면서 주저앉고 이러다 보면은 이제 다치는 수가 있는데, 이게 이제 미끄러지지 않기 때문에 상당히 좋아요. 근데 이건 그럼 무슨 용도로 나온 신발이냐면은 참 좀 우습게도 갯바위에서 낚시하는 사람들이 신는 신발이에요. 갯바위에서. 그러니까 갯바위에서 미끄러지지 말라고 신는 신발인데, 뭐 다 좋은데, 이 고무는 약간 이런 데 적응하기는 약간 약해요. 뭐 그렇더라도 어느 정도 기능이 괜찮으니까 내가 기꺼이 신고 있고, 만족하게 신고 있어요. 앞에도 약간 그 뭐라 그럴까, 무거운 거 떨어졌을 때 방지해주는 그런 이제 토가 있는데, 뭐 그렇게 강한 거 떨어지면 견디지 못할 정도지만 토가 약간 있고, 그렇게 해서 이제 그 다음에 챕스를 이렇게 이제 착용을 하고, 그 다음에 이제 나뭇가루나 뭐 이런 먼지들 들어가지 말라고 보안경을 하나 끼고, 그 다음에 뭐 눈이 잘 안 보이거든. 이제 가까운 거 잘 안 보이는 원시라서 안경 하나 이렇게 달고 다녀야 돼. 아예. 그래 바로바로 또 보거든. 주머니 속에서 꺼내고, 이거 힘들어요. 꺼내기가, 이 안에 주머니. 그래서 이거 하나 하고, 그 다음에 톱을 자르면 막 나뭇가루 뭐 해가지고 먼지가 여기에 엄청 달라붙어서 톳이 좀 이렇게 하고, 톳이 하면 땀이 많이 나죠. 안에 답답하지. 그래서 톳이 하는 게 좋더라고. 그렇게 하고, 그 다음에 보면은 여기 뭐냐면은 무선으로 하는 거 이어폰 있죠. 무선 이어폰. 왜냐면 여기다가 이 전화기를 하나 이렇게 달고 있거든. 그래야
이 귀 보호, 귀 소음 보호, 이어 프로텍터즈, 이거를 끼고 하거든. 이걸 안 끼고 하면은 이 엔진 소리 때문에 뭐라 그럴까, 귀가 안 좋아져요. 가는 귀가 먹는다고 그러지. 귀가 나빠져, 청력이. 그래서 이제 항상 엔진톱 맞을 때는 항상 이걸 착용을 해요. 착용을 하고. 그러면 이제 그 전화가 와도 못 듣는다고, 왕왕거리는데 뭐 들리나? 그래서 요걸 딱 하면은 전화 오는 소리 잘 들려요. 경우에 따라서는 뭐 유튜브나 뭐 아니면 이제 일반 방송을 켜놓고 그 들어가면서 하기도 하고. 자, 그래서 이렇게 하고. 그 다음에 이제 이 통나무 집게, 이거 아주 자주 사용하거든. 이렇게 굵은 나무도 뭐 아주 갓빈하게 들으니까. 그래서 요거 하나 휴대하고, 요거 하나 휴대하고, 그 다음에 뭐 잡다한 거 하나 넣느라고 이렇게 가죽으로 된 파우치 하나 매달고. 근데 요 20cm 짜리는 요 파우치가 정품이 나와요. 허스크바나에 정품 나와서 이렇게 끼는데, 이 30cm 짜리는 없는 것 같더라고. 이 파우치가 있으면 보관하기 참 좋은데, 그래가지고 이거 가죽 파우치에다 이렇게 끼는데, 이게 원래 이 용도로 나온 게 아니라 이렇게 척 벌어져. 뭐 그래도 보관은 가능해요. 어디가 떨어지진 않아. 그래서 경우에 따라는 여기다 이렇게 넣기도 해요. 여기다가 이렇게 뭐 톱질 할 수 있으니까 여기다 넣기도 하고. 요 주머니 내가 만들어 붙인 거야. 이렇게 하기도 하고. 그 다음에 장갑 있죠. 작업 장갑 하나 하고. 그 다음에 일단 톱은 2개를 가지고 작업장에서 일을 해요. 요거는 이제 제노아 G 5201. 아주 가볍고 파워도 좋고 좋아요. 잔고장 없고. 그 다음에는 이거 한손톱, 스틸 한손톱. 이건 이제 아보리스트용으로 쓰는 건데, 여기서 간단한 거는 이제 이걸로 해요. 굳이 뭐 이걸로 해서 2손으로 하기보다 한 손으로 탁 잡고 한 손으로 탁탁 자르면 되니까. 그래서 이걸 자주 옆에다 항상 비치하고 있고, 물론 기름통, 오일통 하나 갖다 놓고 있고. 그 다음에 이제 마지막으로 이 통나무 끌개라고 보통 얘기하는데, 이 통나무 끌개, 이건 이렇게 생겼어요. 마치 그 독수리 주둥이처럼 생겼는데, 이거는 그 대장간표야. 대장간표. 시골에 웬만한 철물점에 가면은 이거 팔아요. 근데 요 앞에 요 부분은 브라인더로 가루 자기가 만들어요. 자기 용도에 맞게. 근데 요게 이제 좋은 점은 독수리 부리처럼 생겼기 때문에 한번 딱 박히면은, 한번 걸리면 절대 안 빠져. 그러니까 예를 들어서 이런 거, 이런 통나무를 앞으로 좀 끌어당기자, 좀 끌어당기고 싶다 하면은, 절대 2손을 사용하는 것은 권장하고 싶지가 않아요. 이 손 다 버려. 이런 도구가 없다면 2손 써야지. 2손을 쓰고 움켜잡고 당겨야 되는데, 이 손은 들고 뭐 내리고 뭐 이런 데는 사용하는 거는 괜찮지만, 둥근 걸 잡고 이렇게 당긴다고 하는 것은 어떻게 보면 손가락 무리가 가지. 물리적으로 생각해 봐도 그렇잖아요. 그죠? 그래서 이런 걸 가지고 사용하는데, 이거는 이제 뭐 여러 가지 용도로 써요. 써보면은 이제 다 터득하게 되는데, 뭐 대표적으로 설명하자면은, 위험한 요소가 있는 데서 나무를 끌어당긴다든가 뭐 이럴, 나무를 이동시킨다든가 할 때, 이럴 때 좋고. 그 다음에 약간 멀리 있는데 굳이 가서 이렇게 잡아야 된다, 그것도 귀찮거든. 뭐 그만큼 에너지가 소비되니까 그때 툭 찍어가지고 툭 당기고 이렇게. 그 외국 사람들은 기본적으로 그 뻣뻣하거든, 몸이. 이 굽히는 걸 잘 못해. 그렇죠. 대부분 우리나라 사람은 뭐 열심히 이렇게 땅에 있는 것도 이렇게 허리를 굽혀가지고 들어서 옮기고 하는데, 그 사람들은 그걸 못해서 꼭 이거 가지고 쿡 찍어서 이렇게 해요.
자, 이런 정도인데, 오늘도 이제 많이 잘라야 되겠는데, 저는 뭐 그냥 생활하는 거, 이런 거를 뭐 대충 찍어서, 나 이렇게 살고 있어 하는 거 하고, 또는 이제 나중에라도 우리 2세 애들이, 왜냐면 이런 기술들도 없고 경험도 없으니까, 그 겨우 본 거가 다지. 그래서 2세 애들이 나중에라도 그 할아버지는 어떻게 이걸 했었나, 아, 이런 식으로 했구나. 이게 하나의 그 지침서도 될 수 있겠다 싶어서 이렇게 영상으로 일부러 찍고 있는데, 뭐 유튜브를 하면서 뭐, 저 외부에 뭐라고 그래, 그 조회수가 올라가고 구독자가 늘어나고 이거하고는 전혀 무관해요, 저는. 처음부터 목적이 그게 아니야. 그런데 어떻게 또 그 우연찮게 보신 분들 중에, 도움이 됐다. 이렇게 이제, 또 글을 올려주시는 분들이 있어요. 그럼 참 기분은 되게 좋아. 기분 되게 좋아요. 다 그래서 이게 참, 이거도 하나 사는 맛이 나오는구나. 이왕 일하는 거, 그렇게 찍어서 이렇게 또 나름대로는 좀 시간도, 쪼개가면서 이렇게, 편집도 하고, 뭐 설명도 달고 이래서 올리는데, 그 참 이제 그런 반응이 있을 때 참 기분이 좋더라고요. 그 중에 한 분이, 이 통나무 찢게 하고, 그 다음에 이 통나무 끌게, 뭐 쉽게 표현합시다. 이거 뭐, 이것도 이제 용도에 따라서 끌어당기는 위주가 있고, 뭐, 그 다음에 뭐, 단순히 이렇게 쿡 찍어서 이렇게 옮기는 역할을 하는 것도 있고, 뭐 해서 이름이 좀, 그 외국에서는 이름을 서로 달리 불러요. 이거 꼬부라진 거는 뭐, 그다음 뻣뻣하게 서 있는 건 뭐 이런 식인데, 내가 그거까지는 뭐 굳이 여기서 굳이 할 필요는 없을 것 같고,